어이, 이산 저산 꽃집이 분명코 봄이로구나. 봄은 찾아왔건만은 세상사 쓸쓸하더라. 나도 어제 청춘이 오늘 백발 한심하구나. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 몸을 당겨 흔들 쓸 때 있나. 부모 왔다가 가려거든 가거라. 비가 가도 여름이 되면 금방 초승화시라. 옛부터 일러있고 여름이 가고 가을이 돌아오면 발로 상풍 요란해도 지절개를 굽히지 않는 강구 단풍도 또 강구. 가을이 가고 겨울이 돌아오면 막목한 천찬바람에 백설만 폴폴 휘날리어 온 세계가 되고 보면 월백 설백 1700원이 모두와 백발의 벗이로구나. 무정세월은 헛없이 흘러가고 이내 청춘도 아차 한번 늙어지면은 다시 청춘은 어려워라. 어화 세상 권림네들 이내 한 말 들어보소. 인생이 모두가 백년을 산다고 해도 병든 날과 잠든 날 걱정 근심 다 제하면 50도 못 산 인생 아차 한번 죽어지면은 동망산 저들 흙이로구나. 반진수는 무료 생전에 일배조만도 못하느니라. 세워라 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 가지 말어라. 아까운 청춘들이 다른다. 세워라 가지 마라 가는 세월 어쩔 거나 떨어진 개순나무 끝끝털이다가 대량 매달아놓고 벚꽃이 커는 놈과 부모 부려하는 놈과 이제 화목 못하는 놈 사례로 잡아다가 저 세상으로 먼저 보내버리고 나머지 번님네들 서로 모여 앉아 한잔 더 먹소. 그만 먹게 하면서 거드렁거리고 놀아보세요.